안녕하세요. 기타프라이기입니다. 오늘은 F 마이너 코드를 배워봅시다. 지난 시간에 배웠던 F 코드가 연습이 잘 되어 있다면 F 마이너 코드는 그냥 잡으실 수가 있습니다. 그 이유는 F 메이저 코드에서 2번 손가락만 떼주면 F 마이너 코드이기 때문이죠. 그러면 F 마이너 코드를 잡기에 앞서 F 코드를 차근차근 다시 한번 복습을 해봅시다. 1번 손가락으로 1번 프렛 전체를 발휘해 주세요. 지난 시간에 이야기했듯이 모든 줄에 힘을 줘서 꽉 잡으실 필요는 없습니다. 그 이유는 2번, 3번, 4번 손가락이 다른 프렛을 눌러주기 때문이죠. 2번, 3번, 4번 손가락이 누르지 않는 6번, 그리고 2번, 1번 줄만 소리가 잘날수 있도록 1번 손가락을 발해합니다. 한 손가락으로 모든 줄을 잡는 것을 발해라고 합니다. 1번 손가락은 1번 프렛을 발해했습니다. 맨 윗줄인 6번 줄은 1번 줄이 잡고 있습니다. 2번 손가락은 3번 줄 2번 프렛을 눌러주세요. 3번 손가락은 5번 줄 3번 프렛입니다. 4번 손가락은 그 아랫줄인 4번 줄 3번 프렛입니다. 이 손모양이 지난 시간에 배웠던 F 코드의 손모양입니다. F 코드에서 소리가 가장 잘 나지 않는 부분이 2번 줄 소리입니다. 그 이유는 1번 손가락이 발에가 잘 되어 있지 않기 때문인데요. 1번 손가락을 살짝 구부려도 보고 프렛에 가까이 붙여서 잡아보기도 하고 엄지손가락의 위치를 옮겨가면서 F코드의 소리가 잘 날 수 있도록 연습해 주시기 바랍니다. F마이너코드는 F코드 손모양에서 2번 손가락만 떼주시면 F마이너코드입니다. 그럼 이번에는 F마이너코드를 차근차근 잡아보도록 합시다. 1번 손가락으로 1번 프렛을 발휘해 주세요. 3번 손가락은 5번 줄 3번 프렛입니다. 4번 손가락은 그 아랫줄 4번 줄을 눌러주세요. 2번 손가락은 누르지 않으셔도 됩니다. F 메이저 코드에서는 눌렀지만 F 마이너 코드에서는 떼주셔야 합니다. F 마이너 코드를 잡을 때는 3번 줄과 2번 줄의 소리가 잘 나지 않는 경우가 많은데요. 그 이유는 1번 손가락의 모양이 잘못되었기 때문입니다. F 메이저 코드에서 역시 2번 줄의 소리가 잘 나지 않는 경우가 있었죠. 그럴 때 1번 손가락의 위치를 살짝살짝 움직여보면서 또는 엄지손가락의 위치를 옮겨보면서 이제 소리가 가장 잘 나는 포인트를 잡아주셔야 한다고 설명했습니다. F 마이너 코드 역시 F 메이저 코드와 마찬가지로 3번 줄과 2번 줄의 소리가 깔끔하게 날 수 있도록 1번 손가락을 이제 움직여서 소리가 잘 나는 포인트를 찾아주도록 해주셔야 합니다. F 코드와 F 마이너 코드는 1번 손가락을 발휘하는 발휘 코드이기 때문에 역시 잡기가 굉장히 까다롭죠. 지난 시간에 F코드를 간단하게 잡는 법을 설명해 보았습니다. 다시 한번 설명해 보자면 6번과 5번 줄은 이제 엄지손가락을 살짝 걸쳐 뮤트해 주십니다. 그리고 3번 손가락은 3번 프렛 4번 줄을 눌러주고 2번 손가락은 3번 줄 2번 프렛 그리고 1번 손가락은 1번과 2번 줄을 동시에 눌러줍니다. 1번 손가락을 발휘하는 것보다 이런 손모양으로 F코드를 치는 것이 훨씬 편하게 F코드를 잡는 방법이었죠. F마이너코드 역시 이렇게 잡으실 수가 있습니다. 2번 손가락을 떼주시고 1번 손가락으로 1번, 2번, 3번 줄을 눌러주시기만 하면 됩니다. F 마이너 코드입니다.
그럼 F 마이너 코드를 간단하게 잡는 법을 윗줄부터 차근차근 한번 알아보도록 합시다. 6번과 5번 줄은 엄지손가락을 살짝 걸쳐 뮤트해주세요. 그리고 3번 손가락은 3번 프렛 4번 줄입니다. 2번 손가락은 누르시지 않으셔도 됩니다. 1번 손가락으로 3번, 2번, 1번 줄을 동시에 눌러줍니다. F 코드나 F 마이너 코드를 발의 코드 손모양으로 잡을 때는 전체 줄을 눌러주셔야 했는데 이 손모양에서는 세 줄만 눌러주시면 됩니다. F 마이너 코드입니다. 여기서 2번 손가락을 3번 줄 2번 프렛만 눌러주시면 F 메이저 코드입니다. 2번 손가락을 떼주시면 F 마이너 코드, 붙이면 메이저 코드입니다. 오늘은 F 마이너 코드를 배워보았습니다. F 코드만 연습이 잘 되어 있다면 F 마이너 코드는 손쉽게 잡으실 수 있다는 것을 알 수가 있었습니다. 그럼 오늘의 영상을 이만 마치도록 하겠습니다.